আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। হাসান কবুতর ফার্মর পক্ষ থাকি আপনারা সকলরে স্বাগত জানাইয়ার। আলহামদুলিল্লাহ, আপনারা দেখতা পাররা আমরা নতুন একটা ফার্মর উদ্যোগ নিছি। আমরা হাসান কবুতর ফার্মর সাথে সাথে লাগাইয়া আমরা যতটুকু জাগা আছিল, ও জাগার উপরে আমরা একটা মুরগর ফার্ম করতাম চাইরাম। বিশেষ করি আমরা এটা ফাউমি মুরগর ফার্ম করতাম চাইরাম। তো ইনশাল্লাহ আপনারারে দেখাইমু সম্পূর্ণ ঘর কিলা বানাইছি, কত টেকা দি, কত টেকা খরচ গেছে না গেছে সম্পূর্ণ আমরা ইনশাল্লাহ আপনারারে দেখাইমু। তো এই মুহূর্তে দেখতা পাররা আপনার ঘরর ব্যাক সাইড, এটা নেট টিন লাগানি অইছে নিচে, উপরে লাগানি অইছে নেট, আর একবারে উপরে টিন দেওয়া অইছে, মিডিলও নেট লাগানি অইছে। তো সাইডেদি দেখতা পাররা আমরা গাছও কিছু লাগাইছি, খুব সুন্দর লাগের গাছ লাগাইলে। তো ওই ঘরর ভিতরে আমরার প্রায় 16 হাত লম্বা অইছে আর 10 হাত পাশে দিছি, 16 হাত লম্বা 10 হাত পাশে। আশা করছি আমরা প্রায় 500 তনে 550 মুরগি ইখানো তুলা যাইব। আমরা বর্তমানে অবশ্য কিছু কম তুলমু, তুলিয়া পয়লা প্রথমবার হিসাবে ট্রাই করমু কিতা হয় না হয়। তো আমরা ইখানো বিশেষ করি আমরা ফার্মি মুরগ তুলমু, ডিম বাচ্চা করার লাগি এগুলা তুলমু। তো ইনশাল্লাহ আপনারারে দেখাইমু সম্পূর্ণ কিতা হয় দেখা যাউক। আর এই মুহূর্তে দেখতা পাররা আপনার রুবেল মিয়া তাইন কাজ কররা ঘরর মাঝে। তো আলহামদুলিল্লাহ দেখতা পাররা আপনারা, রুবেলে কাজ কররা আর মেস্তুরিও কাজ কররা ঘরর মাঝে। এই মুহূর্তে আমরা যে সাইডে যে ফার্ম, হাসান ফার্ম যেটা, ফার্মর যে কিতা আছে, পর্দা আছে, পর্দাটারে আপনার একবারে লক করা অইল, ওদিকে কোনো বাতাস যাইতো না করিয়া, যাতে কোনো মুরগর ফার্ম তনে কোনো বাতাস যাতে গিয়া আমরার কবুতর ফার্মো গিয়া না ঢুকে, এর লাগি এটারে একবারে বন্ধ করা অইল, কোনো ধরনের ভাইরাস টাইরাস যাতে না যাইতে পারে এজন্য। দেখরা আপনারা মেস্তুরি কাজ কররা। তে ইনশাল্লাহ আপনারারে এখন কিছু হিসাব দিমু, আমরা যে ই ঘরর মাঝে কত খরচ গেছে না গেছে, একটা আন্দাজ দিমু আপনারারে। তো পুরা সম্পূর্ণ হিসাব দেওয়া যাইতো না, কারণ কাজ এখনো কিছু বাকি রইছে। ইনশাল্লাহ নেক্সট আর একটা ভিডিও করিয়া সম্পূর্ণ হিসাব দিমু আপনারারে। তো আমরা ইখানো যে ঘরো যে বাঁশ লাগাইছি, বাঁশ আটটা বাঁশ আমরা কিনে আনছি, আটটা বাঁশর দাম 1200 টেকা গেছে। আর রুক আমরা 250 হাতর উপরে রুক কিনে আনছি, যে সাইডে যে রুকগুলা আমরা লাগাইছি, সাইডে যে 250 হাতর উপরে গেছে রুক কিনে আনছি। রুক প্রায় আমরার 2850 টেকা গেছে। আর দেখতা পাররা, দুইটা কাঠর জমা, আচ্ছা, কাঠর আর কিতার জমা দেওয়া অইছে 170 টেকা। আর ঠেলা ভাড়া দেওয়া অইছে 250, মানে 250 টেকা। তাছাড়া আপনারা যে ই টিন লাগছে, এরপরে ফিং লাগছে, লোহা লাগছে, এগুলা প্রায় 7850 টেকা গেছে। টিনে প্রায় 4 বানর মতো টিন লাগি গেছে আমরার উপরে আর সাইডে দি লাগাইয়া প্রায় 8000 ধরি লউক্কা ইখানো গেছে গি। এরপর যে সাইডে দি আপনারা নেট দেখছইন, গ্রিন কালার যে নেটগুলা লাগানি অইছে, ই নেটও প্রায় 900 টেকা গেছে। নেট খালি আনতে, নেট কিনে আনতে 900 টেকা গেছে। ইখানো 6 ফুট উঁচা আর প্রায় 100 হাতর উপরে লম্বা আছে নেটগুলা, নেট যতখান আমরা আনছি একটা বান্ডিল। আর ইখানোর মাঝে আর লাগছে আপনার ফানি কাপড়, যেটা আমরা সাইডে দিছি, ব্ল্যাক কালার ফানি কাপড় ই রুমর মাঝে দিছি, ই ফার্মর মাঝে। কবুতর ফার্মো আমরা দেখছইন অরেঞ্জ কালার লাগাইছিলাম, এটা তেরফাল যেটা। আর ইটার মাঝে আমরা প্রায় ফানি কাপড় লাগাইছি, একটু কম দামি লাগাইছি ফানি কাপড়। জাস্ট খালি মেঘটা যাতে ভিতরে আইয়া না ঢুকে, এর লাগি আমরা এটা করছি। তো অনেকে আমরা কবুতর ফার্মর ভিডিও দেখছইন, ঘরর ভিডিও দেখছইন যে খুব বড় এটা ফার্ম, 22 হাত লম্বা ফার্ম অইছে। প্রায় আমরা 100 জোড়া কবুতর তুলছি ইখানোর মাঝে। তো আপনারা যারা দেখছইন না, তারা আবার গিয়া আপনারা চাইলে আমার চ্যানেলো অনেক ভিডিও আছে কবুতর ফার্মর, আরও নতুন নতুন ভিডিও আইবো, আপনারা কন্টিনিউ দেখতা পারবা। আর ই ঘরর মাঝে আমরা যেটা কিতা করছি যে আশা করছি প্রায় 500 মুরগ রাখা যাইতো। তো প্রথমবারর মতো আমরা এটা ডিমর মুরগি তুলমু, যাতে ডিম উৎপাদন করার লাগি, বিক্রি করার লাগি শুধু। ফাউমি মুরগ একটা আছে, যে মিশরি ফাউমি মুরগ, এটা আমরা তুলমু। আপনারা দেখতারা যে উফরর যে কিতা দেখাইরো, বাঁশ দেখাইরো, টিন দেখানি অইরো, এগুলা খুব শক্ত অইছে, মোটামুটি ভালা শক্ত অইছে, এগুলা স্ট্রং অইছে। মন্দ নায়। আর নিচে যে আমরার যে ঘাস দেখছইন, ঘাসর মাঝে আমরা বালু মাটি ছাড়ি দিমু। তো কালকে বালু মাটি আইবো, দিনো আইবো বালু মাটি। আইলে গিয়া মোটামুটি আপনারা দেখিলতা পারবা যে বালু মাটি দিলাইলে মোটামুটি রেডি অই গেছে আমরার। আজকের দিনর ভিতরে সম্পূর্ণ শেষ অই যিবো। কালকে খালি বালু মাটি ছাড়া বাদে আমরা মুরুগ কিনে আনিমু, আইনে আমরা মুরুগরে কিতা করমু। তো ইনশাল্লাহ মুরুগ আনার পরে আমরা আরও ভিডিও করমু, আপনারারে দেখাইমু। খুব সুন্দর লাগবো, আপনারা দেখতে থাকবা। আর সাবস্ক্রাইব করতে ভুলবা না, চ্যানেলটা সাবস্ক্রাইব করবা। আমরার চ্যানেলর মাঝে অনেক ধরনর ভিডিও আছে। ইটা আমরার চ্যানেলর নাম অইলো গিয়া আমরা সিলেটি ব্লগার। আমরা সিলেটি ব্লগারর মাঝে আমি লন্ডন তনে ভিডিও করি, আপনারা জানইন, অনেকে দেখছইন। আমি লন্ডন তনে খানা, খাবার লইয়া করি, অথবা লন্ডন যে কুনু জাগা দেখতে অইলে জাগা লইয়া করি, কুনু শপিং সেন্টারো গেলে শপিং সেন্টার লইয়া করি। আমার আরকজন রেকর্ডার আছইন, তাইন সিলেট জেলার উসমানীনগর থানার হামতনপুর গ্রামর, আমার নিজর গ্রামর, আমার চাচাঘরর ভাই একজন, তাইনও রেকর্ড করইন, তার নাম জুবায়ের আহমদ মাহের। তো এ বর্তমানে ঢাকা রেকর্ডিংও আছে, ওয়াজ রেকর্ডিং করের, ওয়াজ যেদিন না থাকে এদিন ব্লগ রেকর্ডিং করে। তো ওয়াজ কওয়ায় আমার আরেকটা কথা মনো অইলো, আপনারা হকলে জানইন যে আমার ওয়াজর চ্যানেল, দুইটা তিনটা ওয়াজর চ্যানেল আছে। একটা অইলো গিয়া আমার বড় চ্যানেল আদর্শ জীবন, আদর্শ জীবন যেটা, ইটা প্রায় 3 লাখ সাবস্ক্রাইবার আছে। আর আমার হানাফি মিডিয়ার মাঝে প্রায় 1 লাখর উপরে সাবস্ক্রাইবার আছে। আর নিউ আদর্শ জীবন যেটা, ইটাতও প্রায় 40 হাজারর মতো সাবস্ক্রাইবার আছে। তো আপনারা ওগুলো সাবস্ক্রাইব করবা। আর যেরা ইসলামিক প্রোগ্রাম ভালা পাইন, অবশ্যই আমার চ্যানেলটারে দেখবা, সাবস্ক্রাইব করবা, লাইক দিবা, কমেন্ট দিবা। যদি ভালা ভালা ওয়াজ, ভালা ভালা ওয়াজ আমার চ্যানেলর মাঝে পাইবা। আর আমরা সিলেটি ব্লগারর মাঝে ইখানো দেখরা আপনারা, ইখানো আসলে ইটা হবিগঞ্জর ফুটিজুড়ির পড়ছে ইটা। আর ইখানর মাঝে সুমন মিয়ায় তাইন ইটা চালাইরা, পরিচালনা কররা। তানরে এই মুহূর্তে দেখা যার না, কারণ তাইন ইটা রেকর্ডিং কররা, এর লাগি তানরে দেখা যার না। ইটা সম্পূর্ণ পরিচালনা করইন সুমন মিয়ায়। আমি ইখান তানরে ডাইরেকশন দিয়া দেই কিলা কিতা করতা না করতা, বাদ বাকি তাইন ইখান তনে সম্পূর্ণ কিতা কররা। তে আপনারা দেখতা পাররা যে ঘরর যে পর্দা লাগানি অইছে, সাইডেদি ব্ল্যাক কালার পর্দা লাগাইছে, আর গ্রিন কালার যে কিতা লাগানি অইছে। খুব সুন্দর লাগের আসলে, খুব ভালাও লাগের ঘরটা। আমার দেখিয়া আমার খুব পছন্দ অইছে। পয়লা মনো করছিলাম আমি হয়তো অত স্ট্রং অইতো নায়, কিন্তু এখন দেখা যার ভালা স্ট্রং অইছে। সাইড একবারে আমরা ব্লক করিলিমু, কারণ কবুতরর যে, কবুতর আমরার হি সাইডে আছে, হি রুমর মাঝে, যদি ই কিতার মুরগির মাঝে যদি কুনু ধরনের ভাইরাস আয়, যাতে আমরা কবুতরর রুমো গিয়া না ঢুকতে পারে, কবুতরর রুমো কুনু ভাইরাস আইলে যাতে মুরগর রুমো আইয়া না ঢুকতে পারে, এর লাগি আমরা চেষ্টা করি, আর বাদ বাকি আল্লায় রাখতা ভালা। আর প্রথমবারর মতো মুরগর ফার্ম করছি, আপনারা কিছু সাহায্য করবা, যারা দেখবা যে কুনু ভুল ত্রুটি অইলে ইনশাল্লাহ হেল্প করার চেষ্টা করবা। আর শেয়ার করবা, লাইক করবা, কমেন্ট করবা। বাদ বাকি ইনশাল্লাহ আমরা পরে আপনারার লগে অইন্য প্রোগ্রামর মাঝে দেখা অইবো, কথা অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আরও যেগুলা কাজ চলে ইনশাল্লাহ আপনারা দেখতা পারবা, সুমন মিয়া এগুলা কন্টিনিউ করবা। আজকের মতন না, কালকের মতো 3 দিনের মতন গরম। 3 দিনে, 3 দিনে কমপ্লিট করছেন। আপনি যদি এই গরম না হইতো, তাহলে কয়দিনে কমপ্লিট করতেন? 2 দিনে হইতো। 2 দিনে শেষ হয়ে যেত পুরা ঘর? পুরা ঘর। হ্যাঁ। আর যদি হবিগঞ্জ জেলায় কেউ থাইকা থাকেন, স্মোক করতেছেন উনি, আপনারা ওনাকে নিয়ে ঘর বানাতে পারেন। দেখেন, যদি আপনাদের পছন্দ হয় আর কি, আমাদের ঘরের সামনে এবং পিছন সবগুলো আমরা ভিডিওটাতে ফার্স্টে দেখতে পারবেন। 3 দিনে ঘরটা কমপ্লিট হয়েছে ইনশাল্লাহ। আর যখন আমরা মুরগ উঠাবো এটাকে, এই লফটে, তখন আপনাদেরকে পরবর্তী ভিডিওগুলো দেওয়া হবে। আর আমাদের এই চ্যানেলে আমাদের কবুতরের প্রতিদিনের আপডেটগুলো পাইবেন ইনশাল্লাহ। তো আজকের মতো বিদায় নিলাম। হারুন ভাই, কিছু বলবেন? হ্যাঁ, বলার মতন কিচ্ছু নাই ভাই। যদি আপনাদের পছন্দ হয়ে থাকে ঘর, তাহলে আমাদের একে যোগাযোগ করবেন। আমি ওনার নাম্বার ডিসক্রিপশনে দিয়ে দেবো, আপনারা যোগাযোগ করতে পারবেন ইনশাল্লাহ।